ఆదివాసుల ఐక్యత జై ఆదివాసీ జై ఆదివాసీ జై ఆదివాసీ జై ఆదివాసీ జై ఆదివాసీ జై ఆదివాసీ ఆదివాసుల ఐక్యత వర్ధిల్లాలి ఆదివాసుల ఐక్యత కేసీఆర్ ముందు వైఖరి నశించాలి జై ఆదివాసీ జై ఆదివాసీ జై ఆదివాసీ జై ఆదివాసీ మా నాయకుడు మా కోసం ఈరోజు మా సమస్యల మీద పోరాడుతున్నారు. అలాంటి అడ్డుకుంటామంటే ఈరోజు ఎంతవరకు సమావేశం ఉంది? మేము అడిగేది ఒకటే ఈరోజు ప్రభుత్వాలకు కానీ మేము ఏమంటున్నామంటే మా నాయకుడు మేము సన్మానం చేయడానికి వస్తుంటే వాళ్ళు అడ్డుకుంటామంటే ఒక సన్మానం చేయొద్దా? ఈరోజు రాజ్యాంగం ప్రకారం కల్పించిన హక్కు మాకు సన్మానం చేయడానికి మా ఏదైతే ఉన్నదో నాయకునికి మేము అది మాకు సన్మానం చేస్తామని అంటే వాళ్ళు అడ్డుకుంటామంటే దానికి ఈరోజు ప్రభుత్వ పరంగా కక్ష కట్టి ఈరోజు ప్రభుత్వాలే అడ్డుకోవడానికి అంటే నాయకునికి అక్కడ సన్మానం చేయకుండా అడ్డుకోవడం అనేది ఎంతవరకు సమంజసం అనేసి మేము అడిగినాం. ఈరోజు జరిగినటువంటి సంఘటన ఏదైతే ఉందో నిజామాబాద్ జిల్లా ఆర్మూర్లో నాయకపోట్ దగ్గరకు చెందినటువంటి ఆదివాసులు ఈరోజు స్వయం బాబురావు గారిని ఏదైతే సన్మానం చేస్తే మా నాయకుడు ఈరోజు పార్లమెంట్లో అడుగుపెట్టి మా సమస్యల మీద లేవనెత్తుతుండు కాబట్టి దానికి ఈరోజు మేము సన్మానం చేస్తామని అక్కడ సన్మానం చేస్తే ఏదైతే లంబడి తెగకు చెందినటువంటి ఎవరైతే నాయకులు ఉన్నారో మేము అడ్డుకుంటాం మీకు రావదనాసి అంటే ఏదైతే ప్రభుత్వం ఉన్నదో ఆదివాసుల మీద కక్షి కట్టినట్టుగా ఈరోజు స్వయం బాబురావు గారిని హైదరాబాద్ లో గృహ నిర్బంధనం చేయడం జరిగింది. ఇది ఏదైతే గృహ నిర్బంధనం చేశారో మేము ఇదే హెచ్చరిస్తున్నాం. మేము గత 3 సంవత్సరాల నుంచి మేము పోరాటం చేస్తున్నాం. ఏదైతే లంబాడాలను ఎస్టీ జాబితా నుంచి తొలగించాలని దానికి నిరసనంగానే మేము రాష్ట్ర వ్యాప్తంగా ఈరోజు స్వయం బాబురావు ఆదివాసులను చైతన్యపరుచుతూ ఏదైతే సన్మాన కార్యం కూడా వెళ్లకుండా ఈరోజు ఈ ప్రభుత్వం అడ్డుకుంటది. కాబట్టి ఈరోజు బాబురావు సార్ని వెంటనే విడుదల చేయాలని ఈరోజు ధర్నా కార్యక్రమానికి ఇచ్చేయడం జరిగింది. జై ఆదివాసీ జై ఆదివాసీ స్వయం బాబురావు సార్ నాయకత్వం స్వయం బాబురావు సార్ గారి నాయకత్వం. ఏదైతే ఆదివాసుల అంతిమ లక్ష్యం లంబాడాలను ఎస్టీ జాబితా నుంచి తొలగించాలని నిరంతరంగా శాంతియుతంగా చేసే కార్యక్రమంలో యావత్ ఆదివాసీ 9 తెగలు ఈరోజు బాపురావు సార్ని ఒక ఉద్యమ స్ఫూర్తి ఉద్యమ నాయకుడిగా ఒక కులదైవంగా భావించి మేము మా సమాజానికి ఒక గౌరవంగా గుర్తించి మా ఉద్యమకారులను మేము గౌరవిస్తున్న సందర్భంలో ఆర్మూర్లో నాయక్పోడ్ సేవా సంఘం ఆధ్వర్యంలో ఈరోజు ఎంపీ గారిని సన్మానం చేయవలసిన సందర్భంలో ఆల్రెడీ అన్ని విధాలుగా అన్ని శాఖలను అప్రోచ్ అయి పోలీస్ పర్మిషన్ కూడా తీసుకొని యావత్ సమాజం మొత్తం సంతోషకరమైన వాతావరణంలో చేయాలనే ఉద్దేశంలో చేస్తున్న తరుణంలోనే ఈరోజు పొద్దున్నే పోలీసు వారు బాబురావు సార్ని నిర్బంధించడం యావత్ ఆదివాసీ 9 తెగల మనోధైర్యాన్ని కోల్పోవలసిందిగా మేము అలా వాతావరణాన్ని సృష్టించలేమో అని అనుకుంటున్నాం. మేము మా నాయకుడు ఏదైతే సలహాలు సూచనలు ఇస్తున్నారో అదే విధంగా ఫాలో అవుతున్నాం. ఒకటి గుర్తించాలి, ఎంపీ గారు గెలిచిన తదుపరి కార్యక్రమాలు చేస్తున్న తరుణంలో ఏ ఒక్క సంఘటన కూడా ఉద్రిక్త వాతావరణం లేదు. అది మీ పోలీసు వాళ్ళకు కూడా తెలుసు. ఎందుకంటే మా హావభావాలు శాంతిని కాపాడాలి,
శాంతితోనే ఉద్యమం చేయాలి. అన్ని విధాలుగా రాష్ట్ర ప్రభుత్వాలు కానీ కేంద్ర ప్రభుత్వాలు కానీ పోలీస్ డిపార్ట్మెంట్ కానీ సహకరిస్తూనే వాళ్ళ మాటలను వాళ్ళ సలహా సూచనలను పాటిస్తూనే మనం గౌరవంగా మన జాతి సమస్యను మనం ఒక లక్ష్యానికి చేరుకోవాలంటే అందరి సలహాలు సూచనలు పాటిస్తూనే విజయం సాధించాలని ఒక కోణంలో ఆలోచిస్తున్న తరుణంలోనే ఈరోజు మా బాబురావు సార్ని ఇంట్లోనే నిర్బంధం చేయడం అనేది మాకు చాలా బాధాకరం. దీనికి నిరసన వ్యక్త కార్యక్రమంలో ఈ ఊట్నూర్ డివిజన్ కేంద్రంలో ఈ రోజు చిన్నగా ధర్నా కార్యక్రమం చేపట్టడం జరిగింది. దీనికి మేము ఈ వేదిక ద్వారా ఒకటే కోరుకుంటున్నాం, బాబురావు సార్ని వెంటనే విడుదల చేయండి. మమ్మల్ని శాంతియుతంగా కార్యక్రమాలు చేయడానికి రాజ్యాంగం కల్పించిన హక్కు. మేము బాబాసాహెబ్ అంబేద్కర్ గారిని గౌరవిస్తూనే రాజ్యాంగంలో పొందుపరిచిన విషయాలనే సాక్ష్యంగా మేము ఉద్యమాలు చేస్తామే తప్ప ఎక్కడ కూడా వైరుధ్యాలు కానీ ఎక్కడ దాడులు కానీ ఎక్కడ ఆస్తి నష్టాలు కానీ చేసే ఉద్దేశం ఆదివాసులకు లేనే లేదు. ఇది మీరు ప్రభుత్వాలు గుర్తించాలి. మా ఉద్యమాన్ని నీరుగార్చడానికి ఎటువంటి మీరు ప్రోత్సాహం మీ ఎక్కడ కూడా మీరు చేయకండి. ఎందుకంటే మేము న్యాయపరంగా పోరాడుతున్నాం. మా కడుపులో మంట ఉంది కాబట్టి మేము ఆవేశంగా మాట్లాడచ్చు. కానీ మేము ఏదో ఒకటి కుట్రపూరితంగా కానీ ఏదో వ్యవస్థని నష్టం చేయాలనేసి కానీ ఇక్కడ ఏ కొద్ది నష్టం కూడా చేయవలసిన మాకు అవసరం లేదు. ఎందుకంటే మేము రాజ్యాంగబద్ధంగా కల్పించిన హక్కులనే అడుగుతున్నాం. అందుకనేసి మాకు శాంతియుతంగా కార్యక్రమాలు చేయించడానికి మాకు అన్ని విధాలుగా మీరు సపోర్ట్ చేసినందుకు ఇప్పటివరకు ధన్యవాదాలు చెప్తూనే ఉన్నాం. ఇక ముందు కూడా మీ పర్మిషన్ ద్వారానే. కానీ మా నిరంతర లక్ష్యం ఎస్టీ జాబితా నుంచి లంబడిని తొలగించేంత వరకు ఖచ్చితంగా మేము పోరాడుతూనే ఉంటాం. ఇది మా స్వయం బాపురావు గారి ఆధ్వర్యంలో నేను నడుస్తాననేది సభాముఖంగా తెలియజేస్తున్నాను. ఈరోజు ఏదైతే జరిగిన హౌస్ అరెస్ట్ విషయంలో ఈరోజు ముఖ్యంగా నేను రిక్వెస్ట్ చేసేది ఒకటే, రాష్ట్ర ఇండివిజువల్ వ్యవస్థకి అదేవిధంగా ఎస్పీ గారికి ఈరోజు తప్పకుండా డిఐజీ లెవెల్లో కానీ గవర్నర్ దృష్టిలో కానీ అదేవిధంగా సీఎం దృష్టిలో తీసుకెళ్లేసి తప్పకుండా ఆదివాసులు శాంతియుత మార్గంలో ఉద్యమాలు చేస్తున్నారు. చేసే క్రమంలో రెచ్చగొట్టే క్రమంలో ఈరోజు బాపురావు సార్ని కొన్ని చోట్ల అడ్డుకునే ప్రయత్నాలు చేస్తున్నారు. అంటే మేము కోరుకునేది ఒకటే, మళ్ళీ డిసెంబర్ 17 పునరుద్ధం కాకుండా ఉండాలంటే శాంతియుత మార్గంలో ఈరోజు మేము అన్ని రకాలుగా చేయడానికి ఉద్యమాన్ని ముందుకు తీసుకెళ్తాం. ఎట్టి పరిస్థితుల్లో లంబాడ విషయంలో మేము శాంతియుత మార్గంలో వెళ్ళడానికి సిద్ధంగా ఉన్నాం. కానీ ఏదైతే నిన్న జరిగినటువంటి హౌస్ అరెస్ట్ ఉందో రాత్రికి రాత్రే ఈరోజు నిజామాబాద్లో కార్యక్రమం ఉండే సన్మాన కార్యక్రమం మాత్రమే తప్ప దానికి ఎవరో లంబాడి సామాజిక వర్గ వాళ్ళు రెచ్చగొట్టేసి ఏదో చేస్తామంటే మేము ఊరుకోవడానికి సిద్ధంగా లేము. తప్పకుండా ఇప్పటినైనా పునరాలోచన చేసేసి తప్పకుండా బాపురావు సార్ మీద ఎలాంటి అపరణాలు వేయకుండా ఈరోజు లంబాడి సామాజిక వర్గానికి మేము హెచ్చరిక జారీ చేస్తున్నాం. మీరు ఏదేమున్నా మీ పెద్ద మనుషులతోటి మాట్లాడండి. ఈరోజు విచ్చలవిడిగా మైగ్రేషన్ పెరుగుతుంది. ఆ విషయంలో మీరు ఏం పోరాటం చేస్తారో మీరు చేయండి. కానీ ఎట్టి పరిస్థితుల్లో మేము ఏదైతే వలసవాదులు అదేవిధంగా అంటే ఎవరికి రాజ్యాంగ ప్రకారం ఏదైతే ఎస్టీలో మీరు చేరలేదో తప్పకుండా మిమ్మల్ని తీసే వరకు బాపురావు సార్ నాయకత్వంలో మేము ఉద్యమం చేయడానికి సిద్ధంగా ఉన్నాం. అదేవిధంగా బాపురావు సార్ నాయకత్వంలో నిన్న కరీంనగర్లో కూడా మీటింగ్ జరిగింది. మాది తురంత ఆధ్వర్యంలో రాష్ట్ర కమిటీ మీటింగ్. దాంట్లో కూడా సీరియస్గా మేము డిస్కస్ చేయడం అనేది జరిగింది. తప్పకుండా డిసెంబర్ 9 ఢిల్లీ జంతర్ మంతర్లో కార్యక్రమం చేయడానికి బాపురావు సార్ పిలుపు ఇవ్వడం జరిగింది. తప్పకుండా ఆ పిలుపు కూడా ఆదివాసీ సమాజం పెద్ద ఎత్తున కదిలేసి తప్పకుండా ఢిల్లీ జంతర్ మంతర్ కార్యక్రమాన్ని కూడా విజయవంతం చేయాలి. తప్పకుండా అప్పటి వరకైనా లంబాడి సామాజిక వర్గానికి ఈరోజు పోలీస్ డిపార్ట్మెంట్ రిక్వెస్ట్ చేస్తున్నా, వాళ్ళని రెచ్చగొట్టే విధంగా ఉంచితే బాగుంటుంది. వట్టిగా మమ్మల్ని రెచ్చగొట్టేసి ఏదోదో అంటే హింసకు పాల్పడే విధంగా వాళ్ళు చేస్తున్నారు. ఇంతకుముందు జరిగిన సంఘటన కూడా సూత్రధారి పాత్రధారి లంబాడి సామాజిక వర్గమే కాబట్టి అది మళ్ళీ పునరుద్ధం కాకుండా ఉండాలంటే వాళ్ళు మర్యాదగా ఉంటే బాగుంటుంది. ఎట్టి పరిస్థితుల్లో మమ్మల్ని రెచ్చగొట్టేసి మమ్మల్ని రోడ్డు మీద దించే పరిస్థితి తీసుకురావద్దు. ఈ విషయంలో తప్పకుండా ఎస్పీ గారు అదేవిధంగా డిఐజీ గారు అదేవిధంగా డీజీపీ గారు స్పష్టంగా ఎవరైతే రెచ్చగొట్టే వాళ్ళు ఉన్నారో అలాంటి వాళ్ళని మీరు ఫైండ్ అవుట్ చేసేసి వెంటనే చేయాలి. అదేవిధంగా బాపురావు సార్కి పూర్తి స్వచ్ఛ కల్పించాలి. రాష్ట్ర వ్యాప్తంగా అతను తిరుగుతున్నారు. రాష్ట్రమే కాదు మిగతా రాష్ట్రాల్లో కూడా అతను తిరిగేసి ఆదివాసులను చైతన్యం చేస్తున్నారు. మేము అన్యాయం గురవుతున్నాం కాబట్టి మా హక్కుల్ని అడుగుతున్నాం తప్ప ఎవరి మీద మా కోపం లేదు, ద్వేషం లేదు. దీని పరంగా తీసుకొని తప్పకుండా బాపురావు సార్ని అన్ని విధాలుగా మాకు ఇచ్చేయాలని కోరుకుంటూ మేము ఈ సందర్భంగా విజ్ఞప్తి చేస్తున్నాం. జై ఆదివాసీ, ఆదివాసుల ఐక్యత.